ओके गुड आफ्टरनून टू ऑल ऑफ यू. इन प्रीवियस सेशन वी हैव स्टार्टेड अकाउंटिंग स्टैंडर्ड्स इंट्रोडक्शन. सो आवर फर्स्ट चैप्टर इज इंट्रोडक्शन टू अकाउंटिंग स्टैंडर्ड्स. I told you very clearly in the previous session, the main motto of accounting standards is to uniformity. So, for uniformity purpose, the standards have been introduced. So, basically, these accounting standards are policy documents issued by the government with the support of two bodies. Enter two bodies. ఒకటి ఎంసీఏ ఇంకొకటి ఎన్ఎఫ్ఆర్ఏ. ఎంసీఏ అంటే మినిస్ట్రీ ఆఫ్ కార్పొరేట్ అఫైర్స్, ఎన్ఎఫ్ఆర్ఏ అంటే నేషనల్ ఫైనాన్షియల్ రిపోర్టింగ్ అథారిటీ. ఈ టూ బాడీస్ మనకి ఈ టూ బాడీస్ హెల్ప్ తీసుకొని సెంట్రల్ గవర్నమెంట్ మనకి అకౌంటింగ్ స్టాండర్డ్స్ని ఇంట్రడ్యూస్ చేసింది. So, accounting standards introduced ever chesar sir ante your answer should be government. Sir, state or central sir ante central government. Sir, central government okkade chesinda sir ante definitely no andi. Central government chesindi manaki central government sir. Aithe central government okkade introduce cheyaledu. They took help of MCA and NFRA. MCA ante Ministry of Corporate Affairs. NFRA అంటే నేషనల్ ఫైనాన్షియల్ రిపోర్టింగ్ అథారిటీ. వీళ్ళ ఈ బాడీస్ హెల్ప్తో మనకి అకౌంటింగ్ స్టాండర్డ్స్ అనేవి ఇంట్రడ్యూస్ అయ్యేసారు. అయితే అకౌంటింగ్ స్టాండర్డ్స్ ఏ ఏరియాలో ఫ్రేమ్ చేయాలి? నిన్న మనం చూసాం ఇన్వెంటరీ కేసులో ఎందుకు తీసుకొచ్చారు స్టాండర్డ్ అని. అక్కడ టూ పర్సన్స్ బిజినెస్ చేస్తున్నారు, ఇద్దరు సేమ్ బిజినెస్ చేస్తున్నారు, సేమ్ గూడ్స్ పర్చేస్ చేశారు, సేమ్ గూడ్స్ సేల్ చేస్తున్నారు. నేను ఇప్పుడు చెప్పే మాటలు నిన్నటి క్లాస్ విన్నవాడికి అర్థమవుతాయి, వినకపోతే అర్థం కాదు. వాడి దగ్గర అన్సోల్డ్ స్టాక్ సేమ్ నెంబర్ ఆఫ్ గూడ్స్ ఉన్నాయి, కానీ అమౌంట్లో చూసేసరికి ఒకటి దగ్గర ఏమో ఒక అమౌంట్ ఇంకో దగ్గర ఇంకో అమౌంట్ కనిపిస్తూ ఉంది. ఎందుకు సార్ అంటే ఒకడేమో కాస్ట్ తీసుకున్నాడు, ఇంకొకడు సెల్లింగ్ ప్రైస్ తీసుకున్నాడు. బట్ వాస్తవానికి ఇలాంటి దగ్గర మనం ఎవడ పడితే వాడు వాడికి నచ్చింది వాడు చేసుకుంటూ వెళ్ళిపోతే డెఫినెట్లీ అక్కడ కంపారబిలిటీ ప్రాబ్లం వస్తుంది సార్. కంపారబిలిటీ ప్రాబ్లం రాకుండా ఉండాలి అంటే డెఫినెట్లీ దెర్ షుడ్ బి సమ్ కైండ్ ఆఫ్ స్టాండర్డ్స్ ఆర్ పాలసీస్, సమ్ కైండ్ ఆఫ్ పాలసీ డాక్యుమెంట్స్. దట్ పాలసీ డాక్యుమెంట్స్ ఆర్ కాల్డ్ అకౌంటింగ్ స్టాండర్డ్స్. దిస్ అకౌంటింగ్ స్టాండర్డ్స్ హ్యాస్ బీన్ ఇంట్రడ్యూస్డ్ బై ది సెంట్రల్ గవర్నమెంట్ విత్ ద హెల్ప్ ఆఫ్ MCA and NFRA. First of all, for the government who are preparing the accounting standard, they'll face a big task, that is to in which area they have to prepare accounting standards. If they want to prepare accounting standard for each and every area, it will be impossible thing to constitute and impossible thing to frame the accounting standard, impossible thing to remember. So that's why they came up with a few accounting standards. Okay, first of all, how this total standard setting process sir, ante the biggest task is identification of area. That means area where which accounting standards are required. That means inventory or PPE or foreign exchange, whatever, in which area you are then really standards requirement is there. Once area is decided, identified, then they will constitute a group. They will form a group. They will create a team members. They will study the total area and they will design the standard, they will frame the standard by analyzing the
what are the problems facing by the users. Do you got my point, sir? So once the area is identified and group is constituted, then they'll prepare the graphs and they'll circulate it. In graphs there will be clear communication about what they are going to prepare. Along with, they'll ascertain the views of different bodies like CA board or CMA board. They'll take their views, then they'll prepare a draft. Draft means not a finalized one. After preparation of draft, they'll wait for some time for receiving comments from the people. After receiving the comments, sometimes they may consider or sometimes they may just ignore the comments of the public. If that comments are really necessary, definitely they will modify in that report. Once modification is done, they will issue accounting standards. This is the total standard setting process. The last topic in our yesterday's class was Ind AS. So basically Ind AS gurinchi manam maatladalante, first of all we have to speak about IAS and IFRS, mainly IFRS. So ee IFRS ante enti sir, ante IAS and IFRS ee rendu kuda international standards andi. Sir adenti sir, mana standards unnai kada, manakenduku vaadutho ante మన స్టాండర్డ్స్ ఓన్ ఇండియా వరకు అప్లికబుల్ అవుతాయి సార్. నువ్వు యూకేలోకి వెళ్ళి ఐ విల్ అప్లై ఏఎస్ టూ అంటే దే విల్ నాట్ అలవ్ యూ. దెర్ విల్ బి సమ్ అదర్ స్టాండర్డ్ ఐఎఫ్ఆర్ఎస్ టూ ఆర్ వాట్ ఎవర్ ఇట్ మే బి. సో జనరల్లీ మోస్ట్ ఆఫ్ ది ఫారెన్ కంట్రీస్, ఇంటర్నేషనల్ కంట్రీస్, దే విల్ ఫాలో ఐఎఫ్ఆర్ఎస్ అండ్ ఐఏఎస్. ఈ గ్లోబలైజేషన్ ఎరీనాలో డెఫినెట్లీ మన బుక్స్ వాళ్ళ బుక్స్ కంపేర్ చేయలేము సార్, డ్యూ టు డిఫరెంట్ కైండ్ ఆఫ్ స్టాండర్డ్స్. సో ఫర్ దట్ ప్రాబ్లమ్ వీ కేమ్ అప్ విత్ ఏ సొల్యూషన్ కాల్డ్ ఇండ్ ఏఎస్. ఇండ్ ఏఎస్ ఆల్రెడీ ఏఎస్ ఉంది కదా సార్, మళ్ళీ ఇండ్ ఏఎస్ ఎందుకు సార్ అండి? దిస్ ఈజ్ ద ఓన్లీ సొల్యూషన్ అండి. ఇంటర్నేషనల్ స్టాండర్డ్స్ వేరే, మన స్టాండర్డ్స్ వేరే ఉన్నాయి కాబట్టి మనం లెట్ అస్ ప్రిపేర్ స్టాండర్డ్స్ విచ్ విల్ మ్యాచ్ విత్ ఇంటర్నేషనల్ స్టాండర్డ్స్. డైరెక్ట్గా కాపీ పేస్ట్ చేయకుండా ఆల్మోస్ట్ సేమ్ కంటెంట్ వచ్చేలా తీసుకున్నారండి. చిన్న చిన్న చేంజెస్ ఉన్నాయి. దాన్ని కన్వర్జ్డ్ అన్నారు, కాపీ పేస్ట్ కాకుండా కన్వర్జ్. ఐఎఫ్ఆర్ఎస్ నుంచి మనకి ఇండ్ ఏఎస్ వచ్చాయి. ఇండ్ ఏఎస్ ఎవరు ఇష్యూ చేశారు సార్ అంటే, అగైన్ సెంట్రల్ గవర్నమెంట్ ఇష్యూ చేసింది సార్. ఇక్కడ సూపర్విజన్ పవర్ ఎవరికి ఇచ్చారు సార్ అంటే ఐసిఏఐకి ఇచ్చారు సార్. ఐసీఐలో ఒక బాడీ ఉంటుందమ్మా, ఆ బాడీని ఏఎస్బి అంటారండి, అకౌంటింగ్ స్టాండర్డ్స్ బోర్డు. ఈ బోర్డుకి మనకి ఐసీఏఐ పవర్ ఇచ్చింది సార్. అంటే సెంట్రల్ గవర్నమెంట్ ఇష్యూడ్ ఇండ్ ఏఎస్, బట్ సూపర్విజన్ ఎవరు చేస్తున్నారు సార్ అంటే అకౌంటింగ్ స్టాండర్డ్స్ బాడీ, ఫామ్ పార్ట్ ఆఫ్ ఐసీఏఐ. వాళ్ళ సూపర్విజన్లో సెంట్రల్ గవర్నమెంట్, అలాగే ఎన్ఎఫ్ఆర్ఏ యొక్క కన్సల్టేషన్ కూడా వాళ్ళ హెల్ప్ కూడా తీసుకున్నారండి. ఎన్ఎఫ్ఆర్ఏ అలాగే ఐసీఏఐ సూపర్విజన్లో మనకి ఇండ్ ఏఎస్ డిజైన్ అయ్యాయి సార్. ఇండ్ ఏఎస్కి మెయిన్ బేస్ ఎక్కడ సార్ అంటే ఐఎఫ్ఆర్ఎస్ అండ్ ఐఏఎస్ అండి. అకౌంటింగ్ స్టాండర్డ్స్ మన వాళ్ళు కూర్చొని రాశారు, కానీ ఇండ్ ఏఎస్లో మాత్రం బేస్ వాళ్ళదే సార్. చిన్న చిన్న చేంజెస్ చేశారు రిక్వైర్మెంట్ యాజ్ పర్ అవర్ రిక్వైర్మెంట్స్ అండి. ఓకేనా సార్? నీకు ఇప్పటికీ ఒక చిన్న క్లారిటీ వచ్చి ఉండాలి సార్, అసలు అకౌంటింగ్ స్టాండర్డ్స్కి, ఇండియన్ అకౌంటింగ్ స్టాండర్డ్స్కి. అకౌంటింగ్ స్టాండర్డ్స్ని ఏఎస్ అంటారు, ఇండియన్ అకౌంటింగ్ స్టాండర్డ్ని ఇండ్ ఏఎస్ అంటారు. అకౌంటింగ్ స్టాండర్డ్స్ మొత్తం స్వెట్ అంతా మనదే సార్. మనమే ఏరియాని ఐడెంటిఫై చేసుకున్నాం, మనమే డిజైన్ చేసుకున్నామండి. బట్ ఇండ్ ఏఎస్కి వచ్చేసరికి స్వెట్ మనదైనప్పటికీ కష్టం మంది కాదండి. ఇండియాస్ మెయిన్ పునాది ఆర్ బేస్ ఏది సార్ అంటే ఐఎఫ్ఆర్ఎస్ అండి.
IFRS అంటే ఇంటర్నేషనల్ ఫైనాన్షియల్ రిపోర్టింగ్ స్టాండర్డ్స్. వాళ్ళ స్టాండర్డ్స్ని మనం బేసిక్గా చేసుకొని విత్ ద స్మాల్ కైండ్ ఆఫ్ చేంజెస్ వి కేమ్ అప్ విత్ అన్ ఇండ్ AS. ద మెయిన్ మోటో ఆఫ్ ఇండ్ AS ఈజ్ టు మ్యాచ్ అప్ విత్ ద ఇంటర్నేషనల్ మార్కెట్స్. ఓకే, సో వాట్ ఈస్ ద అకౌంటింగ్ స్టాండర్డ్స్ సెట్టింగ్ ప్రాసెస్ సార్ అంటే, ఫస్ట్ ఆఫ్ ఆల్ వీ హ్యావ్ టు ఐడెంటిఫై ద ఏరియా వేర్ విచ్ స్టాండర్డ్స్ ఆర్ రిక్వైర్డ్. దెన్ వీ హ్యావ్ టు కన్స్టిట్యూట్ ఏ గ్రూప్, దేల్ స్టడీ ద టోటల్ ఏరియా అండ్ దేల్ కమ్ అప్ విత్ ద సొల్యూషన్ అండ్ దేల్ ప్రిపేర్ ద గ్రాఫ్స్ అండ్ సర్క్యులేట్ ఇట్. దేల్ అసెప్టైన్ ద వ్యూస్ ఆఫ్ ద బాడీస్ లైక్ CA బాడీ అండ్ CMA బాడీ అండ్ దేల్ ఫైనలైజ్ ద డ్రాఫ్ట్. దేల్ వెయిట్ ఫర్ సమ్ టైమ్ ఫర్ రిసీవింగ్ ఆఫ్ సీకింగ్ ఆఫ్ కామెంట్స్ అండ్ దేల్ మోడిఫై ద స్టాండర్డ్స్ ఇఫ్ ఇట్ ఈస్ రిక్వైర్డ్ అండ్ ఫైనలీ దేల్ ఇష్యూ ద అకౌంటింగ్ స్టాండర్డ్స్. కమింగ్ టు ఇన్ AS ఆర్ ఇంటర్నేషనల్ స్టాండర్డ్స్, ఇన్ AS ఆర్ ఇండియన్ అకౌంటింగ్ స్టాండర్డ్స్ విచ్ ఆర్ ప్రిపేర్డ్ టు మ్యాచ్ అప్ విత్ ద ఇంటర్నేషనల్ మార్కెట్. ద మెయిన్ బేస్ ఆఫ్ ఇన్ AS ఈజ్ IFRS. IFRS మీన్స్ ఇంటర్నేషనల్ ఫైనాన్షియల్ రిపోర్టింగ్ స్టాండర్డ్స్. ఎసెన్షియల్ అదే సార్, ఎసెన్స్ అదే సార్, చిన్న చిన్న చేంజెస్ చేసామండి. నేను అకౌంటింగ్ స్టాండర్డ్ అంటే ఏంటి సార్ అంటే, పాలసీ డాక్యుమెంట్స్ అన్నాను సార్, అంటే అకౌంటింగ్ పాలసీ డాక్యుమెంట్స్. ఫస్ట్ ఆఫ్ ఆల్ అకౌంటింగ్ పాలసీ అంటే ఏంటి చెప్తున్నాడు సార్. అకౌంటింగ్ పాలసీ రిఫర్స్ టు స్పెసిఫిక్ అకౌంటింగ్ ప్రిన్సిపల్స్ అండ్ మెథడ్స్ ఆఫ్ అప్లయింగ్ దోజ్ ప్రిన్సిపల్స్ అడాప్టెడ్ బై ది ఎంటర్ప్రైజ్ ఇన్ ద ప్రిపరేషన్ అండ్ ప్రజెంటేషన్ ఆఫ్ ఫైనాన్షియల్ స్టేట్మెంట్స్. అకౌంటింగ్ పాలసీస్ అంటే మనం మన అకౌంట్స్ని ప్రిపేర్ చేసేటప్పుడు అలానే ప్రజెంట్ చేసేటప్పుడు నీకు యాజ్ ఎ స్టూడెంట్గా డిఫరెన్స్ తెలిసి ఉండాలి ప్రిపరేషన్కి ప్రజెంటేషన్కి. ప్రిపరేషన్ ఆఫ్ ఫైనాన్షియల్ స్టేట్మెంట్స్, ఫైనాన్షియల్ స్టేట్మెంట్స్ అంటే మనకి ప్రాఫిట్ అండ్ లాస్ అకౌంట్, బ్యాలెన్స్ షీట్, క్యాష్ ఫ్లో స్టేట్మెంట్, నోట్స్ టు అకౌంట్స్, స్టేట్మెంట్ ఆఫ్ చేంజెస్ ఇన్ ఈక్విటీ, వీటిని ఫైనాన్షియల్ స్టేట్మెంట్స్ అంటారండి. వాటిలో మనం ఫస్ట్ ఆఫ్ ఆల్ డ్రా చేయాలి కదండి ఈ రెండ్లో, దాన్ని ప్రిపరేషన్ ఆఫ్ ఫైనాన్షియల్ స్టేట్మెంట్స్ అంటారు. వాటిని ఎలా ప్రజెంట్ చేయాలి సార్, ఏ ఫార్మాట్లో ప్రజెంట్ చేయాలి, షెడ్యూల్ 3లో ప్రజెంట్ చేయాలా, ప్రజెంట్ చేస్తే లయబిలిటీస్ ఫస్ట్ రాయాలా, అసెట్స్ ఫస్ట్ రాయాలా, క్యాపిటల్ ఫస్ట్ రాయాలా, లయబిలిటీస్ ఫస్ట్ రాస్తే కరెంట్ రాయాలా, నాన్ కరెంట్ రాయాలా. ఇలా మనకి ప్రిపరేషన్లో కానీ ప్రజెంటేషన్లో కానీ యూజ్ చేసే ప్రిన్సిపల్స్ ఆర్ మెథడ్స్నే మనం అకౌంటింగ్ పాలసీస్ అంటాం సార్. యాజ్ ఎ స్టూడెంట్ యూ షుడ్ రిమెంబర్ ద డెఫినేషన్ ఆఫ్ అకౌంటింగ్ పాలసీ. అకౌంటింగ్ పాలసీ రిఫర్స్ టు స్పెసిఫిక్ అకౌంటింగ్ ప్రిన్సిపల్స్ అండ్ అకౌంటింగ్ ప్రిన్సిపల్స్ అండ్ మెథడ్స్ అప్లయింగ్ దోజ్ ప్రిన్సిపల్స్ అడాప్టెడ్ బై ది ఎంటర్ప్రైజ్ ఇన్ ప్రిపరేషన్ అండ్ ప్రజెంటేషన్ ఆఫ్ ఫైనాన్షియల్ స్టేట్మెంట్స్. ప్లీజ్ నోట్ దిస్ అకౌంటింగ్ పాలసీ డెఫినేషన్ యాజ్ ఇట్ ఈస్. We won't bother about people who are in the online because people are willing to watch the videos after recording is completed. That means people are interested to watch in their app. That's why I am not bothering about the online people. I'll just teach the class as a regular batch class. Okay.
ఓకే సార్. సో ఇప్పుడే మనం మాట్లాడుకున్నాం ఇండియాస్కి సంబంధించి. సో ఇండ్ఏఎస్ అంటే ఇండియన్ అకౌంటింగ్ స్టాండర్డ్స్. ఈ ఇండియన్ అకౌంటింగ్ స్టాండర్డ్స్ మనం డిజైన్ చేసినప్పటికీను ఎసెన్స్ మొత్తం ఐఎఫ్ఆర్ఎస్దే, దాన్ని బేస్ చేసుకొని మనం ఆల్మోస్ట్ దీన్ని చేసాం. బట్ డెఫినెట్లీ దెర్ ఆర్ స్మాల్ స్మాల్ డిఫరెన్సెస్ బిట్వీన్ ఐఎఫ్ఆర్ఎస్ అండ్ ఇండ్ఏఎస్, బట్ ఎసెన్స్ ఈజ్ సేమ్. లైక్ మోడిఫికేషన్స్ లైక్ నేమ్స్. జనరల్లీ ఇన్ ఇండియా వీ కాల్ యాజ్ ప్రాఫిట్ అండ్ లాస్ అకౌంట్, బట్ యాజ్ పర్ ఐఎఫ్ఆర్ఎస్ దే డోంట్ యూజ్ కాల్డ్ నేమ్ కాల్డ్ పి అండ్ ఎల్ అకౌంట్. దెల్ ఆల్వేస్ యూజ్ ఇన్కమ్ స్టేట్మెంట్. ఇలాంటి చిన్న చిన్న చేంజెస్ అండ్ ఎక్కడైనా ఒకటి రెండు చేంజెస్ తప్ప ఎసెన్స్ మాత్రం ఒకటే. మనం ఇండియా చదువుతున్నాము అంటే ఆల్మోస్ట్ వీఆర్ స్టడీయింగ్ ఐఎఫ్ఆర్ఎస్. బట్ సిఏ ఇంటర్ వరకు వచ్చేసరికి మన సిలబస్లో ఇన్ఏఎస్ గురించి ఇంట్రొడక్షన్ మాత్రమే ఉంది. ఇన్ఏఎస్ 1, 2, 3, 4, 5 ఇవన్నీ కూడా మీకు ఫైనల్లో ఉంటాయి. ఇక్కడ జస్ట్ మీకు చెప్తున్నాడు, ఏమని చెప్తున్నాడంటే, అరే బాబు నువ్వు ఇక్కడ అకౌంట్ స్టాండర్డ్ చదువుకుంటున్నావు బాగానే ఉంది కానీ ఇక్కడతో అయిపోలేదు, ఫైనల్లో నీకు ఇండియాస్ అని ఇంకో స్టాండర్డ్స్ అక్కడ మళ్ళీ నువ్వు చదువుకోవాలని నీకు చెప్తున్నాడు. ఇండియాస్ ఎలా తీసుకొచ్చాము అంటే ఐఎఫ్ఆర్ఎస్ నుంచి తీసుకొచ్చాము. నెక్స్ట్ ఒక చిన్న 2 మీనింగ్స్ ఉన్నాయమ్మా, కార్వ్ అవుట్స్ ఆర్ కార్వ్ ఇన్. సార్ కార్వ్ అవుట్స్ అంటే డిఫరెన్సెస్ అండి. ద గవర్నమెంట్ ఆఫ్ ఇండియా ఇన్ కన్సల్టేషన్ విత్ ఐసీఐ డిసైడెడ్ టు కన్వర్స్ అండ్ నాట్ టు అడాప్ట్, డైరెక్ట్గా తీసుకోకుండా వాటిని కన్వర్ట్ చేయాలనుకుంటున్నారు బై ద ఐఏఎస్బి. ఐఏఎస్ సార్, ఫస్ట్ ఆఫ్ ఆల్ ఐఎఫ్ఆర్ఎస్ ఎవరెవరు సార్ అంటే ఇంటర్నేషనల్ స్టాండర్డ్స్ అండ్ ఈ ఐఎఫ్ఆర్ఎస్ని ఎవరు ఇష్యూ చేశారు సార్ అంటే ఐఏఎస్బి. ఐఏఎస్బి ఐఏఎస్బి అంటే ఇంటర్నేషనల్ అకౌంటింగ్ స్టాండర్డ్స్ బాడీ. ఇండియాలో అయితే అకౌంటింగ్ స్టాండర్డ్స్ బాడీ ఉంటుంది సార్, ఇంటర్నేషనల్ మార్కెట్లో ఐఏఎస్బి ఇంటర్నేషనల్ అకౌంటింగ్ స్టాండర్డ్స్ బాడీ, వాళ్ళు ఐఎఫ్ఆర్ఎస్ని క్రియేట్ చేశారు. సో కార్ అవుట్స్ అంటే డిఫరెన్సెస్ అండి ఐఏఎస్కి, సారీ ఇండ్ఏఎస్కి అలాగే ఐఎఫ్ఆర్ఎస్కి ఉన్న డిఫరెన్సెస్ని కార్ అవుట్స్ ఆర్ కేర్ అవుట్స్ అంటే. కార్ అవుట్స్ మీన్స్ డిఫరెన్సెస్ బిట్వీన్ ఇన్ఏఎస్ అండ్ ఐఎఫ్ఆర్ఎస్. మరి కార్ విన్ అంటే కొన్ని చోట్ల మనం ఐఎఫ్ఆర్ఎస్ కాకుండా ఇంకొన్ని అడిషనల్ కొన్ని పాయింట్స్ రాసుకున్నాం, అడిషనల్ గైడెన్స్ ఇన్ ఇండియాస్ విచ్ వాజ్ నాట్ దేర్ ఇన్ ఐఎఫ్ఆర్ఎస్. అర్థమవుతుందా సార్? ఐఎఫ్ఆర్ఎస్కి ఇండియాస్కున్న డిఫరెన్సెస్ని అవుట్స్ అంటాం, ఐఎఫ్ఆర్ఎస్లో లేని కటిని మనం రాసుకున్న దాన్ని ఇన్ అంటాం సార్. డిఫరెన్సెస్ అవుట్, న్యూ కంటెంట్ ఈజ్ ఇన్. దిస్ ఈజ్ ద టోటల్ ఇంట్రడక్షన్ చాప్టర్. ఒక్కసారి చూసుకోండి సార్, ఐ విల్ గివ్ యూ 5 మినిట్స్ టైం, ఒక్కసారి చెక్ చేసుకోండి.
ఒక్కసారి చూసుకోండి సార్ టోటల్ కంటెంట్ని. ఏమైనా నోట్బుక్లో ఇఫ్ యూ వాంట్ టు రైట్ నోట్ చేసుకోండి. కార్ అవుట్స్ గురించి కానీ కార్విన్ కార్ అవుట్ అంటే డిఫరెన్సెస్, కార్విన్ అంటే అడిషనల్ గైడెన్స్ గివెన్ బై ది ఇండ్ ఏఎస్. 5 మినిట్స్ చూసుకోండి. 2:40 అయింది. 2:45కి నేను ఇంకోసారి మొత్తం రివైజ్ చేస్తాను. రివైజ్ చేసి మనం నెక్స్ట్ కాన్సెప్ట్కి మూవ్ ఆన్ అవుదాం.
Zoom disconnect avuta undi, please wait. ఓకే కనెక్ట్ అవ్వట్లేదు రేపు డిస్కస్ చేద్దాం.